ี่ยแต่แม่ตัวได้ละอู้หูกัดใบก่อนอ่ะโอ้ลูกมีเล่นโอ้ตัวได้ตัวกินเป็นนึกสะอ้นเฮ้ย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 เฮ้
đi chỉ mót con ăn chỉ mót đây to mi là lý vậy này chỉ mót nào đó chỉ cần rộp rừng vơ sạc bi à mê nát băng phốt mê ôi chồng mà bị cọ sọ nó vô lạ bê tê nhầm ăn tao thao cái banh rồi nào về chứ ngon là anh chứ ngon là em tầm mà nó chôn mô sao tá mụ anh đấy cực bưu tròn cả xù à em nhu có việc bên miên bịa bỏ đi là anh man này anh thì cho là cực bưu tròn cả xù kì cho nhầm ăn chưa chứ băng hót băng phôn tụi mà đã lại ăn mặc khê thôi ôi nè mưu khắc cực kì tố rên tối tại là hấu chứ này tao mưu vì là liên đi lại mà nè hai viên là nó đã tiêu rồi nhau, thế nhau mà cho nó phê nhau mà ngay bôn đập đang việc đã tiêu xong. Mì là liên phê này anh chưa tờ. Hay bà cái banh nó xia bà anh nó đặt phê anh mua non hay. À đặt Facebook vì cái tăng mà chi phê anh là anh xia là đặt. Ui tết ăn mà nó tì tì sốc sốc. Ăn thôi. Mụ chè à cọ kia là vậy prie bà anh pin comment chi nghe anh cùng cùng xong tu hàng anh tập nghề nhà hơi. Mì cơ rượt đã xả rụ sơi này mụ trà cọ kia nó vậy priệp đây priệp á bảo mụ nghe anh em biết ấy priệp với mụ anh nó anh xa có ăn tôm cô mà tặng xong rừng với anh tụi ban hả ờ prên sẵn bắt sẵn va miên con không tua liệp tao miên pa nhà ha ơi ọt chè con không tua liệp ọt cơ tê ôn con vì ọt tên chè liệp bảo ở đây là anh liệp ban bởi con nga không tua ọt ai vô prên con nga chè chân lệch prên sẵn va tôi liệp tê bà dưng mà nữ trang để dưng bung phơm có những liệp bàn để che che liệp prên bàn té khiêu miêu liệp bạt bàn rồi khiêu miêu bạt che chân lệch prên liệp chăm khơi khiêu miêu sợi chắc khiêu miêu sợi rừng ơi khiêu miêu nó ơi đánh thông tin bàn men ở kia sợi nó sợi rừng khiêu miêu tha thôi sợi sợi rừng nhầm mình nó mấy bẹp bên lần à đây thì chuẩn tư tế sẽ là nhập ông phố nói năng lượng tu lụng
ุบวันเจ้าบุบวันเอาไว้ขึ้นขึ้นเจ้าเจ้าได้บังเลยขึ้นยังบังโอ้ยช่วยช่วยช่วยบุบวันเอาไว้บุบวันจังโอ้ยโอ้ยแจ้ขึ้นมาอยู่ขึ้นจับยังได้แจ้ให้แจ้อะไรขึ้นยังเปลี่ยวโอ้ยโอ้ยขึ้นยังจับยังให้จับยังให้จับเปลี่ยวแม่แม่ขึ้นมาอยู่แรงขึ้นยังแรงวันมันจังไหมชอบแม่แม่ขึ้นมาอยู่แรงขึ้นยังเปลี่ยวแรงขึ้นยังน่าสตะโกนอันเปียกมากอดเอ้ยเนาะบองอัดเมียนก้อนบางแต่โอนอันนี้ก้อนปะโอนตาโอนอันนี้ปะโอนกี่ตาเมียนบองตีบองเวียดเดอันนี้ก้อนปะโอนกี่ตังอ่ะจ้าอู้สิงอ้อละก้อนอันôi là chơi anh là đi là anh là thao ấy thao rồi anh lên khoa là anh hận á bây là anh khoa rồi cứ tại anh đi sai à cọ không may là anh chơi anh ơi anh hận á anh sẽ lại chơi mà ngay đưa mày chăm lo cái mày mà luôn ai thêm vô tên mà luôn thêm vô bằng tung trời cha sẵn anh đi mà ha นายอ้อยบ่ฮอดโลนเฮาไงนี่ตบเจียหมู่หมู่ใจด้วยเซ่ให้ดารุสัมเปียหายคือมาชีวิตกอดจิตกรอยมาติคือติดกอดมาจิตติดคือติดมาคือสนใจจะเกอันสอบนะคอยจะคือมีกะดีบีลูอ่ะคอยจะคือมีกะเฮงสําอางกากะเฮงให้มือหังเอ้ยดีอันสดใดนูให้ช่วยขึ้นมืออันหังเอ้ยหังอันก็เวียอกรอกบ่แลอันฉงอลนะแม่นอันฮอดมาไงเฮ้ยanh chơi lắm mà cái bánh này chắc anh ơi ta anh chơi ơi ta anh đau ơi ta anh khăng này sao ta anh pro nè ơi ta xa ta anh tôi mà chỉ biết xa ta anh đây miền này sợ na xa mà tê luôn chết cỡ xa ta anh mỗi tôi câu cướp anh chơi ngon lắm ơi ta bị anh lai cái cỡ anh mình xa anh mình ơi ơi anh đau cả hai mà cái bánh này anh chơi ngon lắm men nè bây giờ anh được present đây น้ำมือเตะได้ขยงกึมยงเอ้ยขยงท้องบุ๋ยนะไปใส่สัมเพ็งกำปรีนี่บังปอนนี่มีขยงนี่หน้าก้นหน้านี่ชอบมือขยงนี่มวยบังปอนพิงขยงจะย่อมมวยนี่นี่ขยงขยงมาใส่สัมเพ็งกำปรีหลังการใบชนะมุนสัมเพ็งกลายกำปรีเหงาใบชนะมุนนะขยงไออันใหญ่แม่งไงใส่สัมเพ็งกำปรีหรอฮะยังหรอฮาวจังมาได้บ้านเดียเดี๋ยวเดี๋ยวก็เฮ้ยได้ทั้งห้าได้จำมุกมันก็ได้รู้รู้ได้รุ่ยได้ทั้งห้าเบอร์มีกระยองเอ้ยมีสัมเพ็งดำปริงสัมเพ็งไงนู้นตาตาจิ้มล้อมันปล้องมือเคยมีจอกีบังนี่ได้อันปล้องให้อันวิรามันไงมีกีบังไงมาเกิดติดจ่าให้กระด้างกระให้น้องสมรหันมาไล่ห่องจำมุกอันกามุนซันแล้วอันปล้องอันเอ้ยก็เรื่องบ้าอันเตอร์สมรบ้าอันเตอร์ngành cả bán bu li ngành với ngành cũng khăng anh mi trai cho tao đang đâm pri này
ให้เขียนบ้านตุราใช้ไปดังปรีนได้ไงเนาะมีกี่บังอันงอนนะบ้านมันเจ๊ก็เป็นเงือบนะมีกี่บังอันงอนล่ะอันจะต้องสกอลกาเพื่อได้อันสารสารเรื่องบ้านไงก็เวียนเป็นกระดาษกับให้น้องสมรอันได้ห้องฮะมีอะไรยังไงอันงอนล่ะแม่นะฮะอารมากี่ห้องเองมีกี่บังแต่อันนี้โปรแต่อันไอ้ไอ้มีดังปรีนไอ้สุพันธ์ดำเปรี้ยวจิ้มล้อจำเปรี้ยวเมียนาเด้งจะสุพันธ์ดำเปรี้ยวใจจ้าเนี่ยกูบุญโรบัดเด้งมีสุพันธ์ดำเปรี้ยวมาไงไปมันเปรี้ยวล้างตัวแบบพระเมียนาเด้งเด้งเมียนาเด้งเด้งแกให้สังฆาคมันเด้งกระดีบีลูกมันเด้งเมียนาจังได้เลยสุพันธ์ดำเปรี้ยวเรื่องสุพันธ์ดำเปรี้ยวกาลปีเปลี่ยนเองเมียนารีมันเนี่ยชิมกับยงเวทนาโอเคดำเปรี้ยวเกี้ยก็ตาดูได้รู้จะเกาะชูสมัยมันก็ลดกอดชูตามกล่องก็ตาด้วยก็ลดกอดชูบานปีเมินปรามตุ๊กตาดำปริ้งก็เคยมีกิจงมีกิจงทอดใจสุพันธ์เกินดำปริ้งก็ตาด้วยก็ลดกอดชูตุ๊กตุ๊กกองกอดชูก็ตะโซมีกิจงทักกิจงเธอไอ้ยังกิจงทั้งยองใจสุพันธ์ดำปริ้งเราไปตาด้วยทั้งมันทักใบเมินอมเมนตับปีเมินปรามท่าจมเปี้ยสร้างกับบ้านอมให้จินกัดกอดชูเนี่ยท่ามาตะกอดชูก็แล้วมาแก้วใบบานปีแก้วปรามปาดก็กิจงอ้อยเกยอ้อยตาโนให้สัมเพ็งกระยงนั่นแต่อ้อยจินล้อบางปนสเกิร์ตเพลิงจินล้อฮะแต่สมัยนี้บางกิสเกิร์ตอสเกิร์ตเต้ปีสมัยมุ่นบางสเกิร์ตเพลิงจินล้อกึศได้ก่อนดับไปอ้อยเพลิงจินล้อจังตัวตาหลุดเกาะชุกกระได้มุ้ยก็ปริรันกระยงดามีกระยงอากันล้างไฟโยประตาลูกให้กับบนเคยกระชี้กองมุกเตียเซนเพื่อนก็ยงจะโยประปรามเออใบเมินจะลำปรามเมินตาลูกกระทั้งอ้อยปปนอ้อยนี่ยังจำแสตู้จับปิดไงลูกโต้ก็เกี่ยวสุพันธ์เดิมปรีงยอละให้ยอดอันใจอดให้คนท้าอันยังกูรีไงยังกูรีไงก็เรื่องนี้เตียนมันนะอันปรับไงอันยังเด็กบ้านนั่นเตียนก็ลำก็เรื่องนี้เตียนต่อต่อดาวกรงกระซาบางปนใจต่อดาวคิวมิวกับมุมดาวคิวมิวจ้าจะเรียนเมียนเจ้าอันปรับไงให้คนดีอันอันปรับไงมามันมีกี่บังนี่เด่นอย่างน้องอันน่ะเองอันช่วยไงให้ช่วยอันสดายมีหน้าไม่โจมมาเป็นช่วยอันสับกรบเนาะน่ะโกนหรือน้าเนาะนะเว้นง่ายหรอใช่ไม่เกิดใจอันช่วยจัดเจี๊ยบโอ้ยอันชื่ออันคอมเมนต์ไงนะบางไงมันจังเจี๊ยบอ้าวน้อยอันเจี๊ยบไงกุมเจี๊ยบอันอันปลาไปต้นนาได้มันจังไงอันเจี๊ยบกุมเจี๊ยบอันมวยบองนะโอ้นักข่ายจีเนรีเรียเนรีสะสมปงเลยบองจะเคยเอาอู้ปลาอยู่ปีบอู้ปีบอู้ปีปีบ้องปีมวยบ้องปีปีบู๊ปลาบ้านอ้นมุกให้เรียบบ้านเลมุกก็เกนังมันเนี่ยมุกสะอาดอ้อนห้อยมันเนี่ยน้านุ่งดัดเขียวโอ้ยไอ้เวียสะอาดไอ้เวียดีเลยยมไอ้จงไม่ย่อยนะโอ้ยมองที่มองไอ้ดึงเลยมาดิดึงดีอยู่ไอ้เวียมันกรอยหรอไอ้มันกรอยมันรู้ใจอยู่แต่พวกคนไอ้มันรู้มาบ้านไอ้คนทุกคนนะบังซ่านะยังคิดมั่นนี่แม่เต้นข้าวติ่งนมอ้อยพ่องบังอันโอ้ยังมีเรื่องอีเตียนใหญ่เต้ยังมีเตียนเรื่องกับยงมุ้ยปนเองให้มีมุ้ยนกบุรีจะมาโกนอันสาคิวมิวจะมาสะอาดนะเจด่าดุเซอร์โอ้ยคิวมิวจะมาเล็บใบไงก็มาจังดีละโกนอันทางจะมาโกนอันเล็บใบจะตู้ห้องก็มอนใหญ่จะมาโกนอันเล็บใบให้ข้าจะมาโกนอันสะอาดไปจะมาโกนอันสะอาดอันอ้อยแห่งจะเซอร์ให้แต่โกนอันจะมาสะอาดเต้มุดโดยเพื่อจะสาธนามสาธนามไอ้บอล
nhưng thợ sạp bật đó bên tờ rị đó che mũ liệp phải là tập phải là ấy sạc mà che liệp lên mũ nhỏm bằng mà nữ lụa skin care lụa phải là tập phải là ấy tôi liệp lên mũ brand nào bằng grabi brand khôn em bao mình lo lụa thôi bao mình lo cam lai được phần một ra ngay thôi mình ở bằng ổn phải là tập phải chỉ lòng lo grab che chui na kiếm tinh nhầm tàu tinh đạp tia che ú à con bằng mà tinh gan ăn khơi cả họ tinh cả lấy hàng nhầm men lại nảy ra rồi cô nhưng mà đệ bỏ đệ ngay rồi bà bỏ chút chút mụ nè bố thông liệp man nhầm cắt mụ à hơi bằng ơi khó tầm ruông à hơi vì cái hay nha hằng ơi hot anh là anh hot man anh nghĩ tiền riêng mình cái dông anh sẽ nói cái dông cày lọ cái dông khai chỉ say sầm phanh đầm bơ spoon nhóm prap tha bơ sợ che sạt lọ ế nó ra ngay cái bàn spoon bọc ruột cho mồi ôi hằng hay cái con cút cho hằng ôi mình bọc ruột cho mồi cái tụ bọc ruột tao spoon thôi bây giờ spoon có miên thâm miên mượt miên đan mà mình cái bàn anh chưa ngon nó hay che tao bịa mồi giấy hằng hay nó mì môi nó đã rụ trên na trên na hay đã rụ đai chơi nè anh xong pin comment rồi mì cái hình chi mì nè anh môi mạnh hận na cái thà nhưng mà lâu sát bằng tay nhưng mà lâu ở nhưng mà lâu chưa được bằng phổ nhưng dây tròn nhưng ở lâu nhưng chưa lắm nhưng trao lại lụa lại trao lại lên lên rồi nhưng mà miền này văn lụa เล่มุกกับดักสต็อกเล่สกับครูนกับเฟิร์ตเตือนเฟรนสังวาก็สเตียสต็อกแจ็คตาไล่ไล่ตัวกันดออารมณ์กันดอชีวิตยายเมนโรยลวดบ้านตีแต่เฮ้ยไอ้ลวดแต่ยังแกมุกเลยนี่สมบูรณ์กีเตอร์ยงเชิญโดยกระทำบัดแกโดยมีเฮงเชิญใช่ไหมแต่ปัจจัยบางอย่างพี่ผลิตภัณฑ์ก็เฮงเลยอันตุ้มแม่อันสปอตของเออเพลงสังวาอันตุ้มมาสโลกแม่รถเพลงลวมอ่านยายเมนเคยหน้าท่าเรื่องไงยังเตาลายลวดลายมันเตาลายลวดก็อ่านพวกไอ้ยังโปรโมทโปรโมทตัวอย่างเมียนในวันลวดบัลเล่ครุ่นไอสต็อกหลังใบแคร์นะบองเทอร์ลวดเตือนโปรยยังเพลงทำไอเชียดยังเมียนเพลงโยใจไปโรงจ้างนะประมาณไงก็ยังอากระมังคิดจะใบเมินดอประเมินดอก็กระมังบานแต่ผลแต่ดอกปีเปรย์ยังเธอทำไอเชียดแจ้งเงียบบานแต่ยังสันรองเปรย์โดงเนาะสครับใจละอ้อมาเลยมวยแค่เราใบดอกดอกถนัดเมลจีเลงฟอยมอคุณเชิญมีประมาณก็มาเลยดีไลน์ฮัตจุ่มนู้อ้วนอ้วนเชิญนะได้รู้ได้โจยเอ้ยนะนะอันส้มปลาปุ๋งเองตั้งประมาณเนี่ยกลมเป็นปีมีกี่บ้านเอ้ยให้อามุยนู้ดีไลน์ทมาทมาก็มาหลายเองจะมาอะไรเลยมีกระเด็นโอโจมาติดให้เชื่อเชื่อมาเลยเชื่อเชื่อเรื่องอันเชื่อเชื่อเติบอันเชื่อเชื่อสำหรับอันบ้านยกบ้านไงมาเชื่อเชื่อจมูกเต๋อหงมุ่งเชื่อมปลาไอเกอันมุ่งเชื่อมปลาชุดมุ่งยูราบ้านบองเจ้าเป็นอะไรชุดบุญอยู่เลยทุกบ้านละอ๋อว่าอามอนละใบละใจอ่อนจิตอ่ะเปล่งจิตหายเย็นเรียบมองโอ้ใจใจเถื่อนเตือนเดี๋ยวน้อยตู้ใบแค่นี่บาร์รับตู้โจรเมินดอมยายตรังบาร์กตามเป็นจีอาเตติชนกับมองนะตานางทมกับมองมันเนี่ยแต่พรำเพื่อนดอมนะสรุปนะพรำเมินดอมไอ้ดำเย็นไอ้กี้อ่ะเมียนเตคนไอ้คืนเมื่อกี้ก็มังมาเปิ้ลดอบได้กี่บ้านมาโรยยมยายตรังยมอัดบ้านเมคอัพคู่พนักไอรอนเนอร์ไอเต้นี่มันนึกยังได้แก้มุนะพัดตามมาเศร้าเรียบจับบีบีเรียบจับบีบีเรียบจับแครมสานเมนอวดเต้ยมอัดโจชัดอวดขุนเองเต้แต่ยมโจชัดปราบ
nhôm liệp cặp bb ni tê bị bự tại mưa sạch mụ nhom hay trâu cầm đá hay ơi mụ lòng mọt sàn ôi hằng loại anh không biết bay ốt mình nghe cái hay à cọ hay chơi chuyện tê đây nó đang chơi nó cho mày bị cho là liên những ngày đây đây mình anh ban bị cho trâu cướp mà chơi mà mặt được cho anh cho ngày nó hằng ơi bên miền tây một bully anh ban hay à sô tạ anh chứ anh sao hôm nay sủng bô này đi là anh chắc cần đơn bằng anh pro tiền đến chị đi các bạn anh hằng nào anh cái đấy sang xa chả hả em thế mưa xong bay trả rui có việc mà xua sợ tụ nhầm dù ra bong pro sạc bu cọ sợ ôn o lọ sợ lên pưa hơi sợ mình đe chú tê tăng bị cọ sạc bu ôn mô lọ men tọ bong lên sợ ôn lên pưa đe tọ mô bị cọ mình mẹ rom lai bà man tê bong hot vi ọt biên preng luôn เธอเปรย์หยอดเตือนเตะมวยมวยมวยหน้าเดลุ่ยเปรย์ยองโรเปรย์ลุ่ยอัดบานกิจีกิจีลองมุกหลังด้วยกันด้วยกันมาฮารีมาบุลีเกโอ้ทุกท่าโอเคจ้ะอาโซตัสไรมาบุลีอันนี้มันท่าเต้นในอากิบังกับมัดในจั่วปรายในใช่ไหมอาตรอกระบในโอ้ยมัดอันนี้ริสเปดอย่างนั้นมาอากิบังมาอากิบังนี่ปรอกเตอันช่างเอาแต่อาปิสไรไรอย่าลอยโจรปรอกมาเนาะเวลาไม่ย้ายนะอันแกมุกหลังกับไปเจอกับบ้านอันมาแล้วกับมัดมาคิดบังนี่ก็มัดกระดอแล้วก็ลัดโจตุกนองนี่ส่วนเบียนกระดอที่อัตราเกลือบอันชั่วหลายเองนะฮะอัดอัดมันนึกได้แล้วมันได้กระบังอันเนาะสร้างสายเองหรือก็ใส่ใหญ่แต่สะอาดปันอันไม่เย็บปันปันอันตัวอัตราเกลือบเฮียเธออะเธออยากคิดบังอันชั่วหลายเองนะได้ลอยอันหมดได้หมุกอันได้มืดอันมืดอันรีบเรียกมาอีกฮะเดี๋ยวรีบไปใหญ่บานนะรีบกระบังใหญ่บานนะอัดบังอันใหญ่อันใหญ่มาคิดบังนี่มันนึกก็มัดแตงแต่อัดกระดอกระดอรุ่นโจขนองอ่ะมาคิดบังมันคุยแต่ไหนก็มันช่วยแต่เนี่ยเดี๋ยวยำเดี๋ยวเดี๋ยวเดี๋ยวยำบ้านเนี่ยยำหนูเถื่อยบังเองบังไอ้บังเมนนะบังป้าโอนี่แองกรูกิตเตอร์มันเข้าเมนทับไปแต่ยำแกมุกด้วยสมบูรณ์พวกมัดแกไปโจ๊กเลยโอ้ในเราไปอันเจมันเนี่ยปีเนี่ยก็เกิดขึ้นเกิดเกรงมาเจอันโอ้ซาทุเนี่ยได้เจอันต่างประมาณเนี่ยได้เด็กบ้านอันต่างประมาณไอ้วิ่งประทับตัวพวกไงวิ่งไอ้เงินสะอาดต่างเงินตู้อันเงินมันสะอาดเต้แจสุโรเปรงบองแดดเต๋อบองอ่ะลวดแดดนังซาปิดออกมันลวดเต้สอดจัดตุประคุณไอ้โอ้ยบางเงินยังมันเบียนลวดแดดยังเบียนอ่ะด้วยจีมารวยดอกบางไงยังแจ้งบ่มันมารวยดอกเชียงเต้รีนะก็ตะมังยังห้าวอัดเบียนเต้อันเชื่ออะไรนั่งหมดเอ็นหมดอันเด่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 นมาเต้าเกลือบอ้อยแต่มันดึกทัดได้เบียนปงกระดอกเต้ไอ้ใจหมอบุรีไอ้หอดมือเรียงทุนเองมาคิดบังนี่หมุดโดยจะอาปองซับดีละอันเดลเดลมาเถินนะเถื่อยไอ้เนี่ยอันจะเถื่อยไอ้เนี่ยโน้อามุ่ยได้ยังพิงคอมเมนต์เนาะมัดรีสเปย์อีจะมัดอันรีสเปียนอย่างนั้นรีสเปียนรีสเปียนอย่างนั้นไอ้เปล่าเปล่าปนไอ้หนังหมู่เองเมย์นะตั้งเป็นยมเธอมุกมอยยมยมตัวบานเปียริควนจรอนจรอนใส่แม่ชมเตะงุ่มโปรตั้งเป็นยมแก้มก็คือสมบูรณ์ปวดจันไรแบบเตื้อไปครูตีข้อมตีเหมือนข้อเมนอ้อยต่อไหนคนเองแก้มุกห้อยน่าสมบูรณ์ประเภทอ่ะมันนึกเตื้อวิมานว่ามันนึกปวดเกด้าเตื้อเตะยำแฟนใจตายยำโจยจัดมือเมื่อเออได้เมื่ออันตัวลิฟก็บ้าละเองย
ยำบ้านพลอมไหมนะบอกยำเรียบกระเรมเตอร์ยำพลอมปีใบกระแรงพลอมเสียมเรียบกับพลอมพลอมเพิ่นยำเนี่ยสันรองกับพลอมพวกมีเต้าเกลือบในอันยำกระโมดพวกไงจะทอดเรื่องตรังซีเตอร์อันใหญ่เมนมีประมาณก็มาแต่เดียนมุกอันใจเจ้านั่งไงประหยัดอันสรุปดรวมจะบุญหนังลานกองดอกจะทอดเรื่องตรังซีสรุปพวกไงยำบ้านแต่จะทอดเรื่องตรังซีดบอีปรีพวกมีกี่บ้านนี่อันชอบไงนะฮองอันชอบอันสะอาดวันนี้เออโจมาดิก็บ้านอันเด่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 นพวกไงยุบ้านแต่หยุดปงเฮิร์ตโจรวนอันพวกมีเต้าเกลือบนี่ไอ้รวนอันไงหยุดปงเฮิร์ตเอาไปปลื้ออันชอบละบ่บ้านอันจีมาไงไปเงือบอ่ะพวกมีกิบันนี่เด่นเด่นมีอันดีอันซับดีอันครบอันอันใหญ่ตั้งอันบ้านบ้านมันสะอาดอันจะโตสกอร์ครูนันทางอย่างสะอาดแต่อันสะอาดนะไงข้อยไงอันคลาอันคลาปรามไงจ้องไปไงไงเชื่อไปอย่าไปไงไม่เคลื่อนอันอันปรามอันปรามไงมามาเต้นไงดีอันนะดีอันจะสู้บุญประหยัดอันยกไปไงอันปรามอันปรามดองอาคิดมันคลาแต่ดีอันจะมีกิมีอันปรามไงอ้อยปุ๊บปนไงทำมาเชียดก้มอ้อยปุ๊บปนไงเกาะเสาะก้มอ้อยปุ๊บปนไงเลี้ยงมุกก้มอ้อยปุ๊บปนไงดอกครูนอ้อยทำมาเชียดแก่เลยโจ้กายฮอตตัวอังตรีนอันปรามปรามไงก็น้องลายอันอ่ะเฮ้ยสุดแต่ปนไงอันปรามปุ๊บปนกิมีจะปุ๊บปนปุ๊บปนปนไงปนไงอันปุ๊บปนกิมีไปเจอกระบะเลยไงปนไงห้าไงมาช่วยส่งเอามาหากิบังนี่อันหอมนะอันใหญ่แมนเรื่องอันหอมนะอันสะอาดควรจะสาวอันโอ้ยใจอยู่ร่าแกสะอาดใจแกอันสะอาดแกทำไมถึงมุนอ้าจะจัดเนี่ยบังอาบอันปรับไงไงต้อถ้าอันอ้อยไงมุนบังอาบอันอันจีไงต้องไงได้ลวดสู้แล้วมีกิบังไอ้บ้านจีมีกิบังคลาสตัดท่าเอ้ยสตัดอันนี่มัดแกโอ้ยเป็นจีกี่นั่นมีละเลียนี่มัดเวียเป็นจีกี่อ้อมปีพวกมีเต้ากรอบเวียเธออันจีบันอันจีให้นุสอสออันจีกี่แมนนะanh lai lụa tại anh tách nghền anh ấy bị giặt lan còng đập thì vô đau một tia hao nghề ấy thọt rừng trăng si chùm mùi cũng bị kích banh nè cũng ai anh chi cho anh chừng đi anh pram anh cạc nó rồi ngay anh xa hao nó nạp anh nhặt màn cái anh chi đau một tia tiền sừng ô nâng ấy kia ôn quá YouTube mơ tôi đã thật sừng ô ấy kia cái bỏ sai ôi là trăm bạn mà xua nhóm nhóm nó khang channel YouTube bỏ sai lê lụa máy chai chắc mà plate ôn chai lai rip trong mấy ban chai sẵn anh chứ ngon là rồi ngay anh lai mình thơ ơi cái thang anh ọt bây giờ anh lại lụa cái thang với lại tả lụa cho anh rồi hả bà rô bò xì anh ăn lông lụa phải tập hồi cho anh rồi bên trái liệp đó bì muốn sẵn vã khiêm cửa hoa mà lâu ăn cửa hoa bốt anh sụp hơi mê sẵn rồi sẵn vã lụa màn lòng mua màu rồi bên lụa màn lòng chi phụ mì kịch mạnh đây là một anh tiết đấy anh tên sẵn rồi anh chi ngày mình cốc anh đã phương anh một lai chi phần thèm anh trạm ngành phát tê phụ phương anh để chi kì anh trạm ngành chi ra hao chẳng anh tiền ôi sao bây giờ mà cây cây sơ tầm một cây chi ngày ngược anh cả prap chi ngày bớt san hơi à mũi xa tăng tao nó này anh bị giật hơi xa hai anh bị cầm đôi câu mà tao cướp này cái pa mày anh ban anh à sôi ta say say anh tha thì mà ạt sôi cái đó bay cái ta trồn một chi anh hơi anh biết thôi à anh hả anh thôi à anh tự tầm đâm rồi bao rồi xí à anh á được anh thôi à anh mai một chi ta anh cho mà tao cướp này anh chưa là anh sao tuần này đây mình nâng thêm một chi một đi là sống ra anh nút tiếp bong nhưng bên lại chất đây thì sưu tầm mến Elisa chẳng chát mà ôn chá sông mừng tên chừng ôn bắt đập hiệu rồi chết hơi đại bắt Elisa nha ôn nà lo nào nơ dây nô na su thà nhưng ơi cho tụi bệnh sao mà nè nhom mình đang mình khoa lại tề tần đen là pi anh cho là hè nhưng mà khơi hàng cao này ơi tập ban sầm rock phần anh tô anh bên thằng anh đi ngày anh tê ơi thằng anh kê ban sát phần anh tô mình kịp bài nhơi anh chẳng không lại anh hôm vậy anh vậy hôm nó không lại vậy hôm nè vậy pong ở bị stun lo ủa anh có bằng cái bang ngành tê thằng khan anh chi ngành anh ngành đi là anh ngành chi con pi anh chi con bùn anh ăn khỏi mạnh nhom tinh pre sòng va ọt pin đom chân bong đời xa sri cha anh đi sri thay pin sri chắc chay trong này hay sri cha đọp thom mà đi đọp riêng tui tại việc pin ดับจากตะบุญเมินพรำเตโอนดับทำไมพรำเมิน
ติงปังอ่ะดอกจ้าบูนเมินปรามอ่ะดอกทำไมจะลวกปรามเมินเรียนเมียนดอกจ้าดอกทำไมนะก้นเวียกบ้านชื่อกบ้านเวียแต่บ้องแต่ยังโยลันกองดับแต่ดอกพวกเวียจะทอดเรื่องตรังซีบ้านเวียแจ้ชื่อกบ้านไงยกบ้านแต่ตัวทอดจมูกน้องติโยอันใหญ่ตรองอันคอยไงอันคลอยจัดนะหงอห้องได้ร้านสับได้ร้านกรงไงงบันแต่ทอดเรื่องตรังซีชิมวยหนังจัดได้กินไปเฮียกินอ้อยทอดก็อันรู้โอ้ให้ดำนองแดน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 ชิมวยอันแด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 นยี่มีกี่บังนี่อันชอบไงนะห้องได้รู้อันได้หลังใจได้หลังจังอันตึกลาเลยนี่อันที่ปุ๋ยไงนะanh phong cái đáp ấy hết để group kia nà đi là anh che scrap che là opera nà ác quân băng hai anh kịp mang để đi bật anh đen đen nó bị giật anh chặt đôi tia anh được chia anh tia anh chia anh chít khang anh thay anh cô của anh cặp anh mà mặt anh chia là tơ tài anh rước là băng tranh được tia để chít khang anh yêu kỳ anh chia ơi anh tranh bị sọt tầm nón chia anh phải ở để sọt để phun chụp hiên nuôi sọt anh chia anh được cả anh cất cột chia anh tao vạch vạch tranh bị sọt anh cặp anh mà mặtบังเอ้ยเปรงโดนดึงละอ้อละบังเมียนเชิญเชิญเหมือนดึงละอ้อไม่เตะสบายเปล่ามองบังเอ้ยถอดตื่นสมัยตอนเนี้ยลวดเนาะมากัดมาเปิ้ลปีลอยดอกขนมมากรบขนมมาโฟเอามามานี่เวียนะขนมมาปอบเวียนะขนมมาแก้เวียนะมาหกสับดอกมวยเนาะกิดดัดตันไลกัดมาเปิ้ลปีลอยดอกขนมมาเนี่ยให้มวยตกทมเมนตาบุญรำเนี่ยเตะบอลจิตมาพีเนี่ยคนเตะวิอัดเมียนจ้าปะซ่าปะซ่าก้อนยันกูกูจ้าโอ้มันต้นมันทอดเรื่องเตะบอลเดี๋ยวเพลงละห้อนก็มันต้นมันไปเมียนเปียตัวทอดเล่เหล็บครูนมาชุดดับเมินบองบ้านเล่มากระป๋องสครับปีเล่แจ้งใครกรอยไหนบองบ้านตับใบเมินคลางมาลวดเต้บ้านตับใบเมินเต้บองบ้านตับใบเมินหมดเต้บองเลยบองแต่บองเกาะสต๊อกตีลูกใบเมินน่ะบ้านใบเมินบองก็บองด่าขั้วไอ้อ้นจ้าด่าขั้วโอ้ยจิงโตทำไมตัวก็โอ้ยแม่โอ้ยปลาโดนชามไว้นี่บางปอนมือชามมวยเปรงตามแก้มีนี่เปรงตามแก้มีเฮายังมีมวยนะเนี่ยหมดไปหน้าเราตามแก้บางปอนเลยอากุนอ้นอากุนใส่เล็กทำไมตุ๊บซาพึ่งมันจะอูดปรำเด็บซาเธอกระจอตุกัดกระจอหรือไม่ได้บ้านแจ้เรียบเปื่อเตะบองได้เรียบกระจออีกซากระเท้ายูรานได้แจ้บ่ต่อแจ้วินาบองต่อปลื้มยำบอแจ้หลังยำยำก็แจ้หลังเงียบได้ยำหลังเท้าน้อยบัดจะต่อเตะในก็แจ้ดันละหุ่นแจ้เตะยายเมนแจ้ไม่จังเลยไงไหนจังโมปีน็อกหรอกใส่เล่ละอีละอีบองใส่เล่ละอีละอีปันไตเวียนติดวิตามินแจ้ส้มสำแดงยกบังดังกาจิมวยบีเอไอบองอพออบองออยก็มันแจ้สำแดงแจ้สำแดงเตงห้าวหมดสำแดงห้าวอะไรบองปูนสำแดงเกิดโจไข่กรอยบองโจไข่กรอยจ้าแค่นี้แค่นี้เอาหมดเตือนเดี๋ยวก็โจละอ่ะเรายังพุ่งเราบีเอเราบีเออัดตาอัดตาอัดตาเมลายเหมือนย้อมหรือกอดตาอุ้ยเตะกระมาทอดเตะโต้ย้อมเนี่ยนับอันมายูจนจริงกีกันเลย้อมกันเลกันสครับย้อมมายูดับเคเมียนกระโดดอ้อยจ้าดับเคมาเพเคสามสับเคมาร้อยเคย้อมเมียนกระโดดจีลุยอ้อยสำหรับตาเตะชวนย้อมเลียบเตือนเปล่าเตือนให้ทอดฟีดใบอ้อยดับเตะโต้อัดอันมายูจนย้อมเมียนกระโดดอ้อยมือใจยูยูตัวสลันใจอ้อยโอ้ยน้อยมุใจสมบูรณ์แต่เคซ้อมเธอเองได้แจ็คเติ้ลจัดกีเตอนกีเดย์ย่อมเรื่องไงอ่ะย่อมเหมือนเติ้ลแก้มุกกับกีทาย่อมจ้าจังไปได้ อ่ะยักษ์ก้อนอ๋อจุ๊กเองป้าป้าเอง
chị con chú ai chị con tiền thì chú ai rồi ngay nhom chụp lại chụp qua lại bằng đây cả tha tôi tụt bạn chú an chốt chốt bắt cung cá đào cũng ai cho con nắm này mày này สลังควาลบองนาสลังนาสอบจีเรื่องหรือบ้าคิดตู้ตาเนี่ยสลังก็ยังอ้าคุณกี้นี่นี่ไปไปนี่จ้าสำหรับเพียงวางแกสะอาดคลางตุ่มรวงมุกสะอาดอ้าคุณบองอ้าคุณเชิญอ้าคุณใจโยเลสัตเลสัตบางไอโยปีกับปังบางโยปีกับปังยังเทมสกับกาแฟอ้อยหมัดอ้อจ้าเพลงสังวาหนึ่งเล่ตันไลน์มามุ้ยประเมินเด็กนี่แต่บอกบางโยปีใช่ยมอ้อยยมอ้อยสกับกับเคยมาดอบอกบางโยปีใช่นะบางไอโยปีเพลงมุ้ยสเลมุ้ยยมอ้อยสกับกับเคยบางมาดอโจจัดมือใจแจนะคุณโอนโอนไอโยมาชุดเวียโตดับมื่นบางสกับปีเลมุ้ยบอกไอโยชุดบัตรสังวาสเปซซ้อประมาณดับมื่นอากุนบ้างอากุนเต้ยยำไล่ไล่ยำอ้อยไปได้ยำโยโกนแต่ดันน้องผมตบตึ๊กไอ้เวชุอันฮอดนะบังเอ้ยโกนพองโรพองจะแอนจีวิจิเมกี้บองปวดทอมเรียบเลยเกิดอัดแจมอ้อยเรียบเตโอนมันอ้อยเรียบเตเลยอยู่นาอ้อยเรียบเตเกิดโกนด้วยจำเรียบบองอัดสลายมุกเตแต่สลายสำได้ปีรัวนะอ้อคุณบองมันเนื้อมันอัดกับจัดกรบตะขณีเตบองโดยยมคลานายมซับกี้ยมซับไม่หนึ่งตัวตู้สกอตปีคลานยมซับเนี่ยนี่ซับเนี่ยนู่แต่ยังอัดได้ปรับกี้เตยังอัดได้ตัวปรับไม่จางกี้ใช่ไหมได้แต่ท่านยมซับนะอุตหะซับกันเตะชิมกันเตะยังอัดได้ปรับกันเตะท่านยมซับกันเตะเตยน่าโดยขณีสตรอยังอัดได้ตัวปรับกี้ท่านยมซับเนี่ยนี่เนี่ยนู่ว่าอันซับไงนะฮองอุ้ยอันสลายจะไงนะยังอัดได้ยังใหญ่เตยยังสลายนะยังโจจัดนะยังซับนะยังไรนะยังอัดได้ปรับกี้ดึงสองปนเต้มมันนึกได้ซับยังโจจัดบางห้างอย่างยังดึงบางห้างเถอะยังอัดบ้านซัวเตยจ้าโอนบองค่ะเด็กก็อัดโจจัดยังนะก็อัดบางห้างปรับยังจิตได้ขาดเพราะยังอัดบ้านซัวให้ยังอัดจังดึงซับยังอัดโจจัดยังก็มันใจหมดเตยยังดึงจ้าจำซอคลางจำทอดอ้อยมือเรียบอ้อแต่ปมวยกับปงในใยเมนเรียบชบเรียบชบเราเรียบเจ็บซอหุ่นสับเพรอยสบายจัดมองโอนโอ้ยมักคุณบังบังปลาร่วมจมูกหนึ่งสกัดพังบังบังปลาร่วมจมูกหนึ่งสกัดพังฮะบังแม่ปลาร่วมจมูกหนึ่งสกัดในใยมันได้ไอ้ฮัดอัดแกเมียนไอ้เจ้าฮัดโอนยิงโรซี่เนาะยายก็ยังไล่ลวกยังโปรโมติ้งแจกบ้านปลายิ่งแจกแต่สบายอ่อนะโอนมาเศร้ายุบปลื้มตันไล่มันจะชดอ่อนจะชดกี่ปลาจะชดอันนี้เลยยุบจ่าเลยยุบอันนี้ซีสครีมเลยไปปลื้มอันนี้โฟมมาชดเวตาผมอ้วนเมินเตจ่าอัตราคาเทปบองเนี่ยดันจูนโปรยอันนี้ดันจูนตัวหน้าบองบอลเจนที่กิมยุบดอกกระเลงอันนี้ผมอ้วนเมินโอนชดเวียชดเลมุกย้อมคือแบบนี้เมียนมาชุดเวียคือตุ่มบุญเมินเมียนเรียบยกเรียบปลื้มคือโฟมเรียงมุกเรียงสะอาดใจมุกจ้าเคยให้บองเคยให้บองโยสครับบองชาติโจรเพบองมาชุดเวียแต่ดับเมินเตมาชุดเวียกำไรเวียดับเมินแช่สมสัวมวยจึงได้ยังเวียนสนามรบบัวไว้มวยเรียบเลยเกิดอัดแค่อุ่นโปรจิสครับหนังเพลงพังเวียบบัดจ้าโจรเป็นต้องตึ๊กโต้มวยเตะได้ชื่อจูอังดีดีดีบ้างยังกล้าจะน่าเอาเฉลี่ยว้ากระกรอมขนาดกระกรอมเออหน่อยโอ้ยคราวถ้าแกมันหันนะหันโกนโกนจับโจรหยักสะบอนวิ่งถึงอ่างเนาะปีมันเนี่ยมวยมันเนี่ยมวยอันหนึ่งได้จ้าเลยโกนเอ้ยโกนสครับแจปวดท้องประกันอัดอ่อนละอ่อนนะให้เรียบเลมุกเกิดพองเรียบเลมุกบะเลครัวน่ะเตยเรียบเตยบางปอนขึ้นเลยยอมไหมเรียบพองเมียนเกาะจับเอาได้นะโจ้สบายอ่ะให้จะเจาะสบายสู้นะจ้าสครับแจ้ปูทอมประกันอันเนปโปปูโกนจะใส่ใจประบานต่างอ่ะเตยกี่ประชุดดับเมินอันนี้มาชุดเวียดับผมบุญเมินเตยเนี่ยต่างวนเรียบบานเลยขี้เนี่ยต่างวนแต่ใส่ใจ
จ้าพวกทอมเลียบมาซาเกิดอัดใจยำเลียบไออัดเราซอปรอยชุดมุใจอยู่ราบานบนใจจะห้ามมาย่างคือเลคลูนอ้อยเลียบเตอโอนไอเมียนโกนขนมปวดอ้อยเลียบเลคลูนเตจ้าบะซังจีชุดมุโอนไอเลียบบานมาชุดตะปมอ้วนเมินเตใส่หมุใจสะอาดนะเอาคุณโอนโอยปรออัดเจอนะโอนบานอีพังโจจังใส่สับคลองเลยใส่สับห้าสับคลองไอเด้งจังมาชั่งน้ำนี่นะเลียบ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 บนไอเมื่อเห็นจอคลองเดนุ่นซ้ำตุเตนี่เลียบเฮ้ยมีหนักคลองคละโจหลักคลองคละอัดดักซ้อมตุกได้ยังหลังเท้ากินมันซ้อมปลาเตกินซ้อมสมบ่อคลองบัดเชื่อมอัดบัดบองยังตันนี้อ้อยสำหรับปัญหาหมู่เชื่อมบัดให้สะอาดแต่งดิขนองโรลงสะอาดแต่มานองบองแจ็บสครับหนึ่งเปรย์สังวาลวมไม่สครับหนึ่งเปรย์สังวามาชุดเว็บดับเมินดับเมินเนาะดับเมินโดยบองยังบันคอเตเชิญนะเนี่ยค่ะเนี่ยค่ะเรื่องแต่น้องมุกhay ngày ngày muôn cái mô te nhom nó kiểu vậy vậy chẳng bị mụ nhom à ôi tăng bị cay mụ mó sẽ đấy cái đâu tăng bị cay mụ mó lên ở miền phèn miền ơi thà cho nhom má muôn cay mụ muôn nhom từ cay mụ cái nhom miền phèn cha rồi phèn cho đó liệt nã phê đấy bằng anh bạch một lớp nhom rồi một te nhom anh dây thay nhom nồng nồng mụ tao nó chẳng na cái thứ sao bằng anh ôi sờ lan yura nó sờ lan yura nó dây cho dây lắm ôi cay mụ rồi hay ở đây thơ phèn thì tự chả nhom nó cơ bằng ngày mình thơ phai nhom có ăn tù đôi ta có một giày mà nè nhẹ kia sẽ lăn nhom bận là nhom tăng nhom cơ cô rất sát chẳng nào có kèm ban thà ơi nhom dạ tại vì mà chẳng luôn tu để chia riêng thơ phai phê cái chăn để chặt cần ho cái bệnh mà thơ phai anh thấy bằng ngày chặt cần ho anh là ho chẳng nó hóng muôn cặp bắt ôn muôn muôn cặp tu mục mà sạp chỉ bị xem mục một bắt tặng ao chỉ bị xem bong bong pro pro để miên tay nhà ha một liệp liệp cái nạn thà miền à muôn cọp không sai tức là bây giờ dương nhạch mối về miền tây hà nam để nhạch muôn nói nát bát sa hào na ơn mà nước ở lâu sa hào na mật cây sa hào dương ta dương tề cái chôn mà đó thà ui ca muốn nó cho chết ở lâu chụp thơ fan ơi nhầm thằng nhóm đặt nó mua vinh mà nước nhầm để chơi tụ đá xe để nhầm đặt mua uống cho bằng anh thơ fan nhầm nó nhầm nó fan nó chờ đợi bằng anh nhầm thằng chơi hời thằng toàn vinh bạch thơ fan nhầm tê chờ đợi nhầm chậm na thơ fan này là tôi nhóm miền chờ đợi là o nhóm hay mạnh mồn dây ở nhóm lưu tới nhóm ăn xua bằng anh tê nhóm prap nè đây sẽ là nhóm put na kì khơi nhóm cột lọp ruột sát ngay từ mũi tên nhóm chanh cho cái kia nó ta sẽ là nhóm đê bà à chờ đợi được nghề nhóm bạch mà rớp anh tê anh miên ban ở nghề rớp anh tê mà được được nghề nó rớp anh tập đi để anh lọ tê tập đi để anh nhạc lọ cột lọp nghề nhóm rớp anh hay chá mồn dây cho chú mũi anh ý mì kì bành chô chú ách tê anh hết chờ đợi thọ tiệp đặt anh nghề nhóm ban anh chạ so từng quân vay nghề ngươm chai liệp ấy bắt sẵn vào chai chút đập mơn ban prey mà đọc scrappy chai kè mụ mô sát nà nhóm sẽ lăn chô chật nhóm ốc cun bong ốc cun nè khá kháng kè mụ rụi lên mưu lai lên chô chật lên ôi ôi mạch chô chật nhóm tê chà mà nữ dương nhóm mặt bên tua complain tê nhóm chỉ nè lụ online kè nhóm chô chật nhây lên mên bà tua complain đếch bong biểu mi đếch bong krân ôi ôi à nó cất đà ra xin complain cất lăng complain tê nhóm nhóm mất kè tà nhóm nhóm dây lên tà nhóm cân online đôi chân này thì anh có mà pin đi chơi chất nhau mà pin nó chơi chất đôi ác tơi môi để vô nhầm tụi bọn sai không tị tụ xả fan nhóm fan trâu cướp mất cây ở định nghề tết đôi anh cả trâu cướp nè vay xả classe thơ video của nó tị tụ vay xả classe sao tao ơi anh chứ ngồi lại nha hay bị phịa rừng anh xua anh xin năng đáng ở đây nhà anh mà kịch bằng vô rụ anh vô tụi bị phịa sao tao anh kê cho mô hơi cho mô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  anh to cho mô anh to anh cắt cho mô ấy nhưng mà đặt mũ anh ấy à kịp mạnh hay kì vây sao ta có áo chút pha xe bỏ xài bị phía rừng nhồm khơi nha bằng bôn nên khơi tệ tổ à kịp bánh không hả mà là gì dù ra bằng chăng tí khá ôn nước bằng em là bằng ơi bôn nước là lúc bằng nhóm cắt có áo hôn thả muôn cái lên cất sát nó bằng này bằng sẽ đây tích mô bằng em nhé nhóm sợ lý tích rùa ô em nó ôi cắt có áo sát nó bằng ôn ơi chăm ngay từ nay tôi vừa bán pi bảy chút tên này anh bong tinh scrap bong chặn mà ôn đạp nhờ ơi hơi bong ôn để trong bán sạch mũ sát cầm phải lên mũ yura na ôi sạch mũ sát na bong ơi pro cái liệp bán sạch cái liệp bạn đi xem nào mà thường chỉ mua hình tân bạch nhầm sim để che tom thì mình kịp bán như này kèm máy sát khóc bong kè thằng ơ này mưu từ chị nhau đi cắt thằng ơ kè múc anh ấy kè hao tạc kè múc bằng ó bằng rúa do nhầm khăn bằng anh hơi lần tiếng hao nhầm không ai dương viên mẹ mới sừng khăn
กี่ลองเตี้ยกี่ลองอ๋อเตี้ยลองไอ้กี่ได้ห้าวยังเต้กี่ห้าวตัดเคลียกี้ชุบกัดก็เอาของเองให้เจ้ตอบชัดยมพองอุ้ยชัดเชิญนะเจ้ส้มตู้ตอบอ่ะอ๋อแต่ชี้เจียมตอบนะอุ้ยนะชี้เจียมตอบชี้เจียมตอบอุ้ยเชิญเชิญบัตรสัญจรตอบยืดไอ้ส้มตู้ทุกมุนไอ้ซาชัดเชิญบังรู้เฮ้ยยมนะตั้งดิแกมุกโมนะบังกิสอบยมกิมเศร้าโจชัดยมเต้มาดึงมาจำนวนตู้นะกิจังไอ้ยมมุกดึงการมุนมุกดึงใช้ทางเจนะสตาร์ไอ้ยมมุกไอ้สะอาดไอ้ไอ้ดึงการมุนสะอาดให้ตุกแกถอยไอ้ไอ้กิอันชัดเนี่ยครับมันชัดไอ้น้องสำราญยมรู้เรียงยมเต้ประกาศยมเต้ได้ตุกแกนะให้มาคั่งยมไงมือยมแกสะอาดก็เนี่ยครับคั่งฮี่ใหญ่ใหญ่ใหญ่บางคนบางคนเมียนชาละไอ้ยังแก่หรือก็ไปได้ยังจุกใจเรื่องไอ้มุ้ยหรือไปได้ยังสะอาดหรือก็ยังจุกใจไอ้มุ้ยให้ไอ้บ้านมันได้เมียนมันนึกคลามมาสบายอ้อหนึ่งยังยังชาละให้มาสร้างมันใหญ่หนุ่มได้บ้านจนเออก็มาทายยังนะก็มาทายยังอุ้ยตังดิแก่มาอมได้อัดเศร้าโจจัดไอ้เต้ให้ยังสู้ให้ยังข้อไอ้ยังสะอาดจังไอ้เนี่ยให้ยังสู้ไอ้ยังสะอาดจังไอ้เนี่ยบ้านไอ้มาเตยยังนะก็มาได้บ้านดุบ้านจนเออจะเองก็มาเตยยังยังข้างนะยำหลังท่าเก๋ยี่ระไม่ยำหลังท่าเจ๋งยี่ระไม่ยำเองแม่นักบังมายังแก่สะอาดโอ้ยูราเอ้ยให้สะอาดเองแก่บ้านสะอาดเองแก่บ้านซ่อมเอ้ยเจ้าตัวมซ่าไอ้มซ่าเมื่อปีเดียวกันได้กันได้เครียดกี่เท่าได้กี่เท่าเครียดจะนับหน้าไว้มือเซ็มมซ่ากี่สลับเครียดกี่สลับกี่สลับรวมถึงเครียดมีกาแฟให้มือเต้าเคลียร์หนักหน้าห้องอบเคลียร์พื้นกี้อาตอลกี่เมียนผัวแม่ผัวแม่หนังโกนบองยำตอบฉาดหนังบองโอนกี่เปี้ยใบจึงมันเนี่ยมาจึงเฮงกี่ได้เคลียร์กี่เต้าเคลียร์นะขยมเคยจะเองยัยขยมโจจัดมือลายจะเองยำอ้อกุนบองยำอ้อกุนเนี่ยได้สลายยำดิ้งต่างอ้อบองเนี่ยน่าสลายยำเนี่ยน่าสอบยำเนี่ยน่าโจจัดยำตาปีมุกและยำกรอยคลองยำดิ้งต่างอ้อไว้ยำเมียนบ้านไม่ยังเมียนบาร์ไม่ดิ่งดิ่งเนี่ยค่ะโอนเรียบบ้านได้แต่เท่าไหนเมียนเชื่อมเรียบบ้านให้ยมสนองนะบางคนคลายยุคตำนองมาไพ่กระซานซับเตเมียนเชื่อมแล้วไปยังซัวกัดกระทากระเทือบเรียบมาสาวบ่ออ่ะมาสาวตึ้งจูดบ่อกัดเลยนะโอ้ชกโตยมสุนเปียประหยัดละลอยมุกนี่สระยมพังน้ำเขี้ยบ่อเราใจนี่กระมงขี้บ่อเราใจได้จ้องเป็นจ้านี่มาโรมมาสาวมีละเลี่ยนี่เอ็มดาวโกราบ่อยช่วยอังพองหองอังบ่อหลังเฉื่อมเนี่ยจึงตีนกูราเอ้ยอันเปาะแคมูลกับตัวจิงกากับโมวิ่งกับเจือมอันยังกลับเฮ้ยกินน้ำเคลือบเปาะหลงใจละเฮ็ดละเฮ็ดบนเตียนก็ละเฮ็ดไอ้ปรับเฮ้ยดักเราชุดโตเว็บเชียบ้าเลยอันนี้เว็บเชียบ้าบางปนเนี่ยปียุบบางปนใส่บุกบางปนในสารไปตั้งปียุบโมให้อันนี้เจี๊ยบเพชรกาตีมันนึกพร้อมมันนึกใส่ก็เรียบบานเฮ้ยยังปรับบางปนเรียบให้ใจเราไทยมุกยื่นติดเกี่ยวเวียดเอานะอันนี้โฟมเรียงสำอางไตมุกไดยอมนะบางปนเรียงจอจากน้ำมาแค่ออกมาตีแต่ปีนี้ไปปุ่นจ้าปัญญาอันนี้ประเดี๋ยวยมเรียบจ่อจังยมโปรไอ้กัดมุกกัดเรียบกระกัดยีกระเราไปยมมุกตู้แจ้งยมเรียบตั้งยมชกเรียบกระเฮอร์สไตล์มาชุดตับบุญเมินแต่ไงในปิแซนะโอนติ้งไงในชาโจเพ่จะเอาสกับกับเครมอดอบจ้าเนี่ยนายโยชุดมุกมาชุดจะเอาสกับกับเครมอดอบให้โปรโมชั่นกรบมุกจำนองจำใจโปรโมชั่นเอามาชุดนี้จะเอาสกับกับเครโอนอดอบใจโจเจดำนางใจใจมันใจโอนในจังยุตุลุปต้อชาโจเพ่ในจังลุเอ้ยมาชุดมุกกิโยดับชุดกี่บานเลยมุกดอกเลยยุบดอกโฟมดอกเยอะตัวเป็นต้อชาโจเพ่ที่กี่ปรับตันไลเคยเฮยจะเคยโอนเลยจะเคยเฮยเนี่ยนาติ้งชาโจเพ่ตัวโอนชาโจเพ่เนี่ยเนี่ยตอบเพ่ตอบอัดเต็มเตะโอนเลยลูดเพ่เนาะเคยยันโอนเคยยันเคยยันจิตมารวยชาตอบตัวป้องอ้อยดับท่าย่อมประมูลจ้าปัญต้ย่อมเมนถ้าโอนไปเลยแต่พอคนเอ็มตัวแต่คือเบียดได้ครึ่งมุกบอลเลยครูนไอสต็อกแครอยโจลอยบางโฟนเลยแครอยโจย่อมเซนเนาะเพลเชอร์ลูกเอากันไหมตามเอาไว้ได้ยืมใหญ่นะบางโอนพวกยำท้าอ้อยแต่เลมุกยำตุ้ยำเซนเพลเชอร์เกิดผมปีนจึงเปลี่ยนแล้วเลมุกยำตุ้เมนให้เลยุบอ่ะเลยุบไอสต็อกให้ยำไอตุ้ต่างใบมุกยำเซนอ้อยเกิดยำใหญ่เมนฮะตะกันลูกเอากันไหมนะยืมบอลอ้อยยืมเธอโดยเอาไว้ได้ยืมบอลนะจ่ายยืมเธอโดยเอาไว้ได้ยืมบอลเกิดนะคือบานโมลอ้อโดยเอาไว้ได้ยืมบอลเมนยำพรามมันเคยชาดยมแต่ยาชาดมารุไอ้เจ้นี่จ้าโอ้ยที่ถกชาดมารุไอ้มารุระบาดสะอาดนอสไลส์น้ำอ้นชัยระอ้นไอ้จุดติ้งเกลงเตี้ยใส่แก้วบ้านใส่แก้วได้ลวกสร้างอ่ะเพลาตู้สวยเกินนะหรือคนไอ้จุดติ้งยกซาบ้านเกลงตกถึงซี่อ่ะ
chè bà vô tài lê giúp luôn mày chè lê giúp bụi bảy mơn bọn anh vô pi kháng chè free đã ơi bọn anh vô mà chốt chết bọn anh chẳng anh bán sắp cà phê em bưu tung mặt đọp cà phê em bưu tung thịt mồm sao ấy chặt cho không cần chú bà ôn dây đến scrap thập bay mơn đọp tiền chặt dây chú bà ôn vô cà phê pi mơn vô bần lây mà mơn bần lây mùi cà phê luộc đạch chiếc xô chở ớt xanh xô trời trời bì bọn miên xanh ăn miên cột tê ôn ăn miên tiền ôn cho cột ăn miên cột ấy tê ôn mười chút màn bo mà chút tập bằng buôn mơn tê chai dù ra ơi cặp cà phê ôn mà đọp cha chút mụ mười chút đầm lại trăm tê bằng buôn mơn riêng chai dù ra ơi cặp cà phê mà đọp nẹt tinh chặt chốt phê nẹt tinh chặt chốt phê nhưng mà ban ơi tình liệt lệ tê bằng ôn khơi nhầm phần hai chút được sang mấy cái chặt to và tươn tê nẹt tinh nhưng mà đây ơi tình liệt lệ tê mà chút cần lại bằng buôn mơn ban liệt giúp liệt bưng phồng chẳng sao đôi che pro lê mụ che ban ôn ơi ở này mưa lê mụ trà pro hơi bị sạch mụ ở này mọt hơi rồi luôn thà bác ơi dây lưng thật lại lui bành đông thoang bành đông đại giờ auto mạng nhóm tha cho chặt che dù ra na ốc quân ôn ốc quân trơn hơi sầm đắp chút sầm bú cọ sọ cả thêm đôi khnịa đèl จ้าปนเต้ยยำปะบ่ายจะตรังทานยำมันสะอัดอัดเมียนเล่เทมอ้อยนะนี่บังปนเดี๋ยวอัดเมียนเล่ลวกนะนี่ชุดดับปมใบเมินบังโอนชุดดับปมใบเมินบานสบู่มาชุดเปรงสอบมาดับสปาสอบมากันจอบยำอ้อยเล่มากระปงนี่ชุดดับปมใบเมินนะบังปนนี่ชุดทมชุดนี่คือชุดทมใจอยู่นะอ้อยเล่มากระปงจ้าเทมอ้อยอัดประเต้อ้อยดับปมใบเมินจังสะนาแจตังปีปัวทมมุกมือเหมือนยวนโอนปัวทมก็เรียบบ้านแดลจ้าปัวทมก็เรียบบ้านแดลโอนเพียงปราศกาบุยไฮล์โอนนะคุณโอนคุณจะส่งผีจะส่งถัดคอมเมนต์แจงมวยอ่ะถัดคอมเมนต์ถูกมวยนะโอนจะส่งถัดคอมเมนต์โอนมวยจ้าโอนได้ไอฟิตเบ้ใช่จ้าคุณเชิญโอนเคยเฮยโอนเคยเฮยจ้าคุณยำปลาคุณโอนยำเตอร์ปลาเลยมุกบางมันปีไงแต่หลังเรียบมนอู้ลีค่าจ้าคุณเชิญโอนพี่เยี่ยมเรียบให้ออนไลน์พี่เยี่ยมบัดมาบัดมาโดยเอาไว้ได้ใจเคลือบประโมทปรับนะบัดมารุ่ยเรียบเลยยกบัดมารุ่ยเรียบเลยยกปลึกร่างเรียบกาเปียเจือบบริการเปียกับดาวไทยกับออยมุกยืมเงินปัญหากาเปียกับดาวไทยกาเปียปัญหาแสดงมุกโอนปีไทยจ้าเทียมปลาให้อันปีไทยหลังเรียบมุนบางโอนมือฟิตเบย์บางโอนเลยบอกฟิตเบย์ใจใจเจโรเลมุกหลวดบานเตโอนตู้สาหาวบองเนี่ยคลามุกลองเครื่อมลองเครื่อมลองตู้ลองมุนลองตู้กัดเรียบแรมุกยำอ่ะตัดปีตัวใบชุบใส่หมูสะอาดมัดให้ทล่าแต่มันนองจ้าอันนี้ดับผมใบมันกรอตัวบานกรอตัวบ่ายอ่ะเด็กกรอตัวอันบังไซยำอ่ะกรอให้เดี๋ยวละอู้ลังไล่ก้อนเต็มมันละอู้นี่เหรออ่ะกรอชูอันตัวกรอชูอันมุกใจลังตู้ใจเราสะอาดแพรอุ่นนิดอ่ะคุณชันอ่อนอ่ะคุณชันใจเมียนเล่เรียบมวยไทยสองอ่อนกิบบานเลยสครับโดโยเล่ครูนวิ่งบ้านอ่อนสำหรับทับแฟทับแฟสครับโดโยเล่ครูนวิ่งบ้านอ่อนอุ้ยบ้านเตะบอลตันไลคอเคลียเถอะบ้าตันไลคอเคลียใจเล่เรียบครูอายุมันชั้นเปล่าบ้านเป่งกับมุมอุ่นเรียบบ้านเตะบอลในอุ่นในเป่งกับมุมอุ่นในเปล่าชุดนี้พังหน้าอุ่นนาอันนี้เจคลับชองกัดไว้กระมมปลาหลังนี้สั่งจำสะอาดนะโอนสำลันดับมือจ้าโอนในปลาจะสั่งอยู่ในอัดโคยเตโอนปลาหลังนี้อัดโคยเตมาสะอาดมาชีวิตสะอาดดอกในจ้าในเมียนปลายเมียนโกนให้ใจกระหน่ำปลาสะอาดดักตื่นกุมปลาเล่ประเภทกัดคลางปล่อยยัดมันเตมเมียนปลายแบกสังวาเจ็บปลาโสเจ็บใบอ้อปีใบเนื้อหอยโอนนี่เนื้อคลามันได้เดอะมโรเปรงนี่กุนเอจุนกุนอมพองเนี่ยแบกหลังปิงอายุตบดับผมบุญชนะกาชนะกรอยนะบางปูนแบกหลังโดยยังอารามสู้ถักเกินโอ้ยถักเปรเลยสอจามายังอัดเป็นเชือกถักเปรเนี่ยนะเต้เด้งจะทากัดเกิดหลังกระหอมปิงสมวากระหอมหลังปิงคลูนแม่เกิดมโรชุดไอเรียบจ้าให้ยังพรับเป็นเชือกเนี่ยดาวเมียนไปนะฮะแบกสังวานเมาคลังสตองเราละเฮ้บางปอนไอ้ปลาฉีชุดบ้านเรียบอ้อยซอบ้านฝั่งเต้ก็เลยงาได้สองวักกระกระคลางคลางเปลือยเปลี่ยนนี่มันไงเรียบใบดองเวียเหม็นเรียบให้บัดชึงเต้บองคือเวียเชียบบ้านมันนองซึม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 
มุยำกางมุนสัตแต่มุนกอบใส่บังเอ้ยแต่เราเรียนเกลือนเฮยน้องมุยเตี้ยเฮยมุนสาวีจะอักุนชรอนโอโน่ยำอักุนคลังสบายจัดบังโอนให้ยำเคยชัดยำเคยชัดเหนียวเอ้ยบ้องอยู่เลยบ้องยำเยอะชุดมุกมาชุดเตี้ยโอ้ยบังเอ้ยยำอักุนชรอนยำปลาชุดมุกบังไอซอเมนสะอาดเมนใส่มุกสะอาดแต่งดีขนมให้เรียบมันหมาเต็มตัวดับไงจับดาวมุกบังโอนเรียงสกีปสกีปโรโร่แล้วอันเป็นปัญหาเต็มเด็กกัดอาชีพแอร์เชียร์เลี้ยงขนาดเท่านั้นเถอะประมาณสามเจ็ดการปีมุนมวยเชนปีมุกเอ้อเปล่งบัตรสังวาเลยจมวยเลยบังอัดอ้อยเลยเต้โอนอ้อยเลียบอันนี้เรียบเปรย์ด้วยเรียบเลยเรียบเปรย์นี่ด้วยอันนี้เรียบเลยนี่ปีเลยสับแจนะอัดอายุเปรย์เดี๋ยวจะจมูกเลยบานเตะบุยเปรย์นี่คือซ้ำปีเปรย์ทำไปเชียดมาโรยเพรย์โรยอัดเมนเปรย์จังปีรงจะเตะบุยเปรย์จังปีรงจะคือยังอายเดียจมูกหลังเลยบานแจมันยมติงเลยแจหนึ่งดำนางนอไทยกับทาเลยแจออสตกเฮยทาแจอัปเดตเลยทำไมโอ้สับแจแคร์กรอยจุกนี่จ้าโปรยเนี่ยข้าเมียนขนมได้ลูกเนี่ยข้าออดโปรแต่มากระโปรงเรียบทุนไอ้หัดบานได้ซาเอ้ยได้สต็อกได้ซาแจกบัตรสต็อกใบแค่ดำใบจังเลยทำไมเลยทำไมเมียนในทำไมนี่เลยทำไมคือแจกอัปเดตไอ้ข้างรงจักเทอร์จีประเภทเลซอได้ขี้อ่ะปนเต้แจกอัปเดตดั่งเจมวยหนึ่งประเภทจ้ามาสาวกดจ้องดำใบอัปลือสเปะไปเดี๋ยววันไหนเรียบเมียนอารมท่าเลคือโจสไปออกปนเต้เมียนอารมท่าคือเมียนมาสาวกดจ้องใส่สมูทไปเลยสเปะอันไหนกาเปียกับดาวไงโย่ปีเซนนะการเปียกของเราไงให้เธอเบลไหนกูซอทลาไปเดี๋ยวไหนเรียบไปยกปลึกเราไหนมือตึกม้อคือจังสั่งมาเศร้าก็จองมาวิ่งจ้ามาเศร้าก็จองนู้นจีบประเภทมาเศร้าก็จองอัพสเบลอ่อยซอไหนเคยพวกไทยกินเรียบอัดโอนมาเศร้าก็จองนู้นว่าสั่งจีบประเภทมาย่างติ๊กคือกิโยมาอัพสเบลเดี๋ยวเปียดับปีตรงเพย์บุญมงอันนู้นเป็นเมนจีบประเภทคัดสเบลเด้นนะหรือกับประเภทสครับเด้นนะหรือกับประเภทเพียลเด้นนะอ๋อเต้คือจะประเภทมาสาวสำหรับยังเรียบเลยสเปกกันแต่เรียบอายุในการอาจจะต้องสเปกในกุ๊กกันต่ำหมดบุ้ยเมียนมาสาวก็จองขนมนี่มาสาวก็จองสำหรับเล่คือเมียนต่ำมาประเภทเต้คือเล่สิตราจ่าปนเต้สำหรับเล่นี่ได้ใจส่งมาอ๋อข้ารู้จะอัปเดตคือกระดักอัปเดตมาสาวก็จองอ๋อยังเล่สิตราโจมขนมนี่มาหมุติดจ่าให้เป็นเจ้ามามาติดบางโอนในเมียนปัญหาสเปกแบกสังวาโดยหลุดกรอบบางโอนไอเรียบบานติดคือเชียบบานบัดสังวาให้สเปกใส่ซอทราจังดีขนมจ้าล้อคลังบอมพอดโอนสำลันสำหรับบอมพอดโอนนะได้เมียนปัญหาสเปกขมเอาคลังขมเอาหลงกรนขมเอาหลงกลืนเกิดปีกำเนิดเมโมกุขมเอาจุเวเรียบบางปนใต้กระมาทาเลสรีจ้างพี่อัพชีบาสังวาเตวิทเวสเปกซอบันทาเนี่ยได้เมียนปัญหาสังวาคือยกเพลงถึงงวนมาเรียบจ้าแชเลเรียบครูนตุยูไม่เรียวอัดเมียนนี่เตโอนอัดเมียนปัญหาเตเรียบบางจ้าสันสันจิตกรบบานเปลือยโอ้ยแต่ประเมินแต่นาเมียสแน่บอกแชบอกโอนยกชุดรับเมินแชปรีดเอ้ยจ้าดับเมินแจปีเดอแต่บ่อไหนโยชุดนี้ปรำดับเมินแจออยสบู่เปรย์กับเม็ดเจียส้มตุเป็ดสกัดกัดส้มตุเป็ดจำอุ้มปรักกรอยกับจึงือใหม่ใหม่กัดชื่ออันนี้ปรำดับเมินแจออยสบู่เปรย์กับเม็ดมาดอกเลเจลอปรานะใส่ซอแบบธรรมจิตใหญ่ร่วมซอมือตุเป็ดอัดเมนเรียบเลยเลยซอแบบใส่ซ้ำจ้าจะเอาคุณโอนเอาคุณสำหรับฟิตแบบชับใจอย่าเลื่อนมวยยอมมันเมียนเลยเรียบเตจิตเฮ้ยให้ดำไรนะยังปราบเลยทำไมอย่างการใจบองบองใบเมินคลองใครจะลุ่มอัดกรบซอแค่น่ะชูอายซอใบเมืองค่ะจะลุอัดกรมอย่าแปะมวยนู้นนะคอมเมนต์โอนไหนมุนท้าแจ้งว่าอันกุ้งเหมือนติงดับคลองอันนี้โมติเธอจะเล่ทำไมแจ้งกาบองฉับแจ้งอย่าเลื่อนเลื่อนมวยยอมเหมือนเบนเลเรียบเตจำนะโอนนะจำเซนให้จำเล่นจำไล่ออดรองจักกี้อัดดักจำน้อยจนอย่างนี้ถึงใต้อ้อยบนใต้ตันไล่จะส้มเลิงมาเมื่นบะมุยเมื่นจ้าตันไล่ส้มเลิงแต่มาเมื่นเตะกลมคังนะแต่บะมุยเมื่นแต่ให้สตีมเซนคือแจ้งมวยจะมวยเล่แต่มานองจ้าลวดไม้บองมาเลสีจางยึดปลาหมึกกระเทือมืออ้วจมูกหนังสกับกับเคลเป็นไรมาดอพังชุดดับหมึกฟรีเดอร์จ้าอัดเมนถามเปเต้บองอัดเมนทุ่งถามเปเต้จ้าจีบประเภทเครื่องได้ยึงลงจากกีไวเลียอ้อยสเปะเลืองซอดบองซอแบบสเปะเลืองจ้าซอแบบสเปะเปลือเลืองใบยัวละบะสอยงกีทาสเปะเลืองบะสอบองโปนอ่ะคือกีฮาวเลืองบะสอยงกีทาสเปะเลืองสเปะลึงซอแบบสเปะลึงฉันเนี่ยลวกนี่สเปะลึงตาบองให้บังมือทุกได้ไงนี่สเปะลึงบองสเปะลึงยิ่งซอแบบลึงอยู่ยืนเนี่ยข้ากี่ซอแบบหอมกี่เนี่ยข้ากี่ซอแบบดักกูกลมอันจัดนะบองนะกลมอันจัดนังเวียสนาคนยิงเกิดหมดสเปะลึงเนี่ยข้ากี่สเปะหอมจ้าสเปะนึกข้อขี้อ่ะบางคนกี่ดักได้ปีข้ากี่ดักได้จิตขี้ฉันเนี่ยข้าลึงซอลึงซอกับหอมซอติดดักกูปลาจีชุดโอนปลาจีชุดซอให้สะอาดเลปี้อยู่ในโยเลปี้จะเอาสครับกับเครมอ่ะโอ้ยสครับนี่หล่อนะใหญ่ตรองบางปอนมาสั่นจีบางปอนโนตามอ่ะจี้จี้มาโตมาเตี้ยสครับตะคอนเคลียเป็นเพลาจำนวนมาเพลิดเอาบางปอนขึ้นใหม่อ
อุตหอนะจีโมเคยสกัดเคลียตามพรอมาพี่ดอกเจบางคนขึ้นใหม่เปรย์สังวาลุ่มไม่เจอัดลุ่มมามุกเตอร์นลุ่มชุดดับเมินนี่บาร์ซันเจอในโยชุดปีนดับเมินแค่ชุดเนตตงวนชุดนี้เนตตงวนก็ติ้งจีไปจ้ามันย่อมได้ชิมว่าจะชุดเนตตงวนเซซงเมื่อสักเล่มุกไงโอ้ยละอ้อนะบังเอ้ยใบเมินนะเอ้บีบีซีซีครีมย่อมซีซีครีมจะลำบีบีซีซีครีมตบกับดาวไงช่วยสเปมุกโอนถึงอ้อคือกือหล่อโล่งทลานี่ตีบนี่จะเมินนะสักเยอะคือแบบนี้โอนนี่สักมุกแจแต่มันเรียบให้คือหมดให้เราลงสเปคเรื่องย่อมตั้งปีเกอร์แต่กีทาสเปคย่อมเรื่องโมบิลเรียบเลยคอได้เอาเนี่ยเรียบเลยคอแต่โอนก้มใหญ่จ้ะสเปคเรื่องอ่ะแม่นโมบิลเรียบเลยคอแต่โมบิลมันนึกสเปคเรื่องจ้านี่เดี๋ยวให้คือแบบนี้โอนคือเราลงให้คลันเว้ยคือคลันประเภทซีสครีมกะเปียกกับดาวไทยที่จิ้มซาวแต่เนื้อปานย่อมรื้อเขาจะทะลุไอแชวิ่งคลาดจ้ะเฮ้ยอัดเปรย์ลุ่ยฮัลโหลเปรย์ลุ่ยมาเจอเลยจะเซตต่อเลยไงจะสับเอฟเอจะสับเอฟเอนะนึกน้องกับโบอ้นโยบังแต่มองเคลียร์ลุยอาโอนะลุยไทยสกัดจมข้างใต้งบังแจ่บโยยมบัดไล่สั่งแจ่บโยเล่คลุนปีกับปองเปรย์สังวาหมื่นดาวลุ่ยมาแจ่เล่ปีกับปองเปรย์สังวามาหุยปรังดับเมินโอ้ปรังดับเมินจะเอาสครับกับเควมาดอบจ้าดับปรังเมินมันเลยปีเปรงมวยจะเอาสครับกับเควมวยออยฟรีสครับกับเควให้ฟรีดับออยจะจัดโอนใหญ่ดาวให้อาคุณบ้างมากระด ชุดโกนชายอยู่ไหนปลาชุดปรังดับเมินสบู่เก่าในโยปีดับบ้านผมใบเมินนี่อันนี้ปรังดับเมินโอนชุดโกนชายจ้าย่อมเจอแบะสังวาเปรงสังวาหรือว่าแจ็คไม่รับประมุ่ยชนะอุ้ยในอายุรับประมุ่ยชนะแบะสังวาการแจ็ครับประมุ่ยชนะแบะแจ็หลังกระจ้าหลังหมดให้เรื่องง่ายก็หมดเปลี่ยนแบะสังวาได้ซาโกนจะเรียบหลังตัดอันนี้มาดับประเมินเรียบบ้านโอนแต่บอกนายแบะสังวาจะเฮ้ยโอนายเปล่าจะชนย่อมบะเคยจูตามพลาวเมนย่อมเรื่อยเฮ้ยจำอักุนเนี่ยเด้อเอ๊ะอันนี้สมุกก็นี่บางคนเนี่ยช่างมันแต่ใส่สะอาดเล่นเปลือยเชิญในใจอยู่ร้านช่างมันแต่ใส่สะระเลื่อนระลงสะอาดปลาชุดนี้มาชุดตับผมใบเมินเต้บางคนทุกทุกน้องทุกทุกเกด้าวีเนี่ยใบเชิงเกินมาจึงเฮงผมใบเมินโอนบานเกาะมือเป็นตัวมวยใจอยู่ร้านไอศกรับกับเคลมดอกแล้วบางคนใจอยู่ร้านบัดลายสั้นเฮ้ยลายอับยูเต้มาไงแต่มาโมงมาไงแต่มาโมงเต้โอ้ยใจเรื่องไงใจฮอตได้เราเลยให้เลสรีทำไมยิงจุกเนี่ยแครอยนะช่วยหลานเลยไอจ้าอัดเป็นจังหมดดอกเจ๊เต้อันนี้จะจะเรียบเอาเราจะบายบายบางปอนผมในเซนจังติงให้ชาโจลเพย์นะบางปอนจังติงผลิตภัณฑ์แช่มามุกหน้าบางปอนเธอการชาโจลเพย์มาให้เลมุกโดยเครียดบางปอนในจังบ้านสเปกมุกเราลงมัดกลมเพย์เลมใจอยู่นะช่วยสเปกมุกบางปอนต้องเอาเครียดซอท่าจังดิกนองชุดเนี่ยต้องงวนลวดไม่แช่อ้นชาโจลเพย์เลมุกเรียบเปย์ทนายลวดไม่อ้นชาโจลเพย์เอาเราแช่อยู่ระบายบายผมในเซนจังเปย์แช่อยู่ระเอาตอนนี้ลายมือเต้นี่เลปีปรึกเหม็นไทยเตปรึกจ้าเรียบพ่อสบายมุกบางปนหนอเคลียทลามัดเราลงใจหนิกนองคือบัดบางสนะสนามมุกบางปนในเมียนปางหาโรบางปนในตรองของดาวไทยเจริญปางหาไข่ลังเชื่อมลังมุนกลมเพลจมวยหนังเลมุกยูราให้สำหรับปียกบางปนกลมเพลหน้าตัวใบสว่างซาอย่างนั้นก็กลมเพลเดียบเลมุกประหยัดมุกขโมยมุกโดยหลอดครองมุกโดยหงอยอะไรใจยูราบายบายบางปนปนเนสันจุกเหนียวกาครอยเต็ดบายบายเป็นเจ้ามามาเต็ดจังจริงให้เธอการชาติโกรเพอะไรใจบัดลายเซน